일단 설 성수품 중심으로 해서 평시에 공급 물량을 저희가 1.7배 수준으로 공급을 하려고 합니다. 그래서 이게 17만 톤 정도 수준의 공급을 하려고 준비를 하고 있습니다. 그리고 이미 이제 시작이 되었습니다. 그리고 더불어서 중요한 건 가격이지 않습니까? 할인 지원이 중요한데요. 저희가 정부하고 생산자 단체하고 같이 할인 지원금을 준비를 했습니다. 그래서 이걸 중심으로 해서 이렇게 오늘 여기와 같은 대형 마트에서는 최대 40%까지 할인 지원을 하고요. 그다음에 전통시장 전국의 200개소에서는 농활 상품권을 30% 싸게 지급한다거나 혹은 현장에서 물건 사신 것에 대해서 환급을 해드린다거나 하는 방식으로 그 소비자들이 장바구니 물가 부담을 가볍게 해드리기 위해서 노력하고 있습니다. 축산물의 경우도 사실은 달걀을 걱정을 많이 하시거든요. 조류 인플루엔자가 확산이 되기 때문에. 근데 그 달걀 같은 경우에는 평소 우리 평산량이 비슷한 수준입니다. 그 가축질병이 도니까 심리적으로 불안해서 가격이 좀 오르는 측면이 있고요. 그다음에 이제 설이 되면 그 수요가 아무래도 좀 늘기 때문에 가격이 오를 수가 있는데 저희들이 염려 안 하시도록 할인 지원을 합니다. 그래서 특히 자조금 단체하고 정부하고 함께해서 축산물의 경우는 최대 50%까지 할인 지원을 합니다.